హాయ్ అందరికీ సలాంలేకుం. అందరికీ రంజాన్ సందర్భంగా ఉపవాసం ఉంటున్న ముస్లింలకు అందరికీ పేరు పేరున రంజాన్ నెల శుభాకాంక్షలు తెలియజేసుకుంటున్నాను. నేను తెలుసు కదా, ఇంట్లోనే ప్రిపేర్ చేస్తాను. బిర్యానీ ప్యాకెట్లు తీసుకెళ్ళి స్లమ్లో పంచుతూ ఉంటాను. ఇది రంజాన్ పండుగ సందర్భంగా ఈరోజు ముగ్గురి దాతల సహకారంతో ఇఫ్తారీ విందును ఏర్పాటు చేశాము. ఒక దాత వచ్చి డాక్టర్ హుసేన్ గారి కుటుంబ సభ్యులు 100 ప్యాకెట్లు, బాటా రషీద్ గారి మనవడు 50 ప్యాకెట్లు, డాక్టర్ ఆలీ గారి కుటుంబ సభ్యులు 25 ప్యాకెట్లు. ఈ ఆలీ గారి కుటుంబ సభ్యులు ప్రతిరోజు 25 ప్యాకెట్లు పంచుతున్నారు. ముందైతే నేను 4-5 సంవత్సరాల నుంచి రంజాన్ పండుగ సందర్భంగా పంచుతున్నాను. అయితే ఇన్ని ప్యాకెట్లు ఎప్పుడు పంచలేదు. అనుకునేదాన్ని ఎక్కువ పంచితే బాగుంటుందనేసి. అయితే కొంచెం భయం వేసేది, పంచగలుగుతానా లేదా అని. ఇప్పుడు ధైర్యం వచ్చింది. ఎన్ని తీసుకెళ్ళిన నిమిషాలు అయిపోతున్నాయి. ఈరోజు ఇఫ్తారీ విందుని ఏర్పాటు చేసిన ముగ్గురు దాతలకు కూడా కృతజ్ఞత తెలియజేసుకుంటున్నాను. వారు వారి కుటుంబ సభ్యులు ఆయురారోగ్యాలతో సుఖంగా సంతోషంగా ఉండాలని, వాళ్ళ కోరికలన్నీ నెరవేరాలని నేను ఆ భగవంతుని ప్రార్థిస్తున్నాను. అలాగే ఈ నెలంతా ఇఫ్తారీ కార్యక్రమాలను సహకరిస్తున్న ప్రతి ఒక్కరికి పేరు పేరున కృతజ్ఞత తెలియజేసుకుంటున్నాను. మన సంస్థ తరఫున ఇంకా ఎన్నో సేవా కార్యక్రమాలు నిర్వహించాలని భగవంతుని ప్రార్థిస్తున్నాను.